দেখো, আমার ভাই কুন্তা না। ওটা কিছু তুলে তুলে দিছে, বাপ তুলে নিয়ে নিছে। তারে ও লগে লগে নিয়া নিয়া ওটা খাওয়াই খাইছে। আমার বর গেছে হুমকি দিছে, মনে কর। আমার মেয়েটাও তো মনে কর, পুলিশে কইছে, এর মোবাইল দিত না, এর মোবাইলো সবটা ডকুমেন্ট। ও বাবা, বাবা, এর মোবাইল দিত না কইছে, তার মোবাইলো সব ডকুমেন্ট। হে যার গিয়া, তারে দৌড় দিয়া দিছে পুলিশের হাতো। কইছে, ও, মোবাইল ব্যবসা করে। তার বাসার সামনে গেছে। আরে বাবা, তোমার মতো না বাবা, না বাবা। ও বাবা, একবার দিছে 3 লাখ টাকা, জিম্মা ধরে আমার ফুয়ারে বাপ্পুয়ে। কিস্তি তুলিয়া দিছে, একটা দিছে 60 হাজার, একটা দিছে 20 হাজার, আরেকজনের গেছে লইয়া, আরেকজন কিস্তি তুলিয়া দিছে 50-40 হাজার, বেলেগ দিয়ে দিছে 60 হাজার, 3 লাখ টাকা তুলিয়া দিছে তারে। কইছে ব্যবসা করতো। আমি কইলাম, "কিতার ব্যবসা?" কয়, "পাপ্পু ভাইর লগে ব্যবসা আছে আমার।" কইয়া নিছে। আর একবার ওলান ভাই, ও গাড়ি বন্ধ দিছে, 50 হাজার আর 2 হাজার টাকা। তাও পাপ্পুর গেছে। বাদে কইলাম, "আপু, তুমি কই থাকো?" কয়, "আমি পাপ্পু ভাইর অনো থাকি।" অথবা আমার ফুয়ারে কয়দিন আগে হুমকি দিছিল 15 হাজার টাকার লগে। আমার ফুয়া কইছে, "তুই আমি 15 হাজার টাকা দিমু," কইছি। তখন আমি বেলেগ একটা গ্রামে কিস্তি করতে পারছিলাম। এই কিস্তি আমি তুলছি না, কইছে, "আচ্ছা, কাটতাম না তোর তুলিয়া।" তারে ও লগে লগে নিয়া নিয়া ওটা খাওয়াই খাইছে। হিকাই এখন তারা বেলেগ মনে করে। কদিন হাজার টাকা না, তার কাছে 50 হাজার, 20 হাজার, 30 হাজার। তো আমার আপন ভাগনা। এ পাঠাও গাড়ি মনে কর 2-3 বছর চালাইতো। তার রাস্তা ফ্যামিলি 500 জন মানুষরে রুজি রুজি খাওয়াইতো। এখন তো মনে কর আমরা 10 টাকা, 10 টাকা লাগলে আমরা হেল্প করতো। প্রত্যেকদিন রাত 2টা 2:30টার সময় ভাত খায়। তোলা নাইয়া খায়। তে আমি তো মনে করো দরজা বাইরে দিয়ে সিটকারি লাগাইয়া আমি ঘুমাই থাকি। একটা মেয়ে আছে আমার, ঘুমাই থাকি। হে আইয়া তার প্রত্যেকদিন আইয়া খায়। অখন এমন একটা কুনু শব্দ পাইলাম না ভাই, একটা কুনু শব্দ পাইলাম না। যে ওষুধ খাইয়া ঘুমাইছি, আল্লায় আমার অনেক কাল ঘুম দিছইন। অখন আমার মেয়ে সকালে আবার পরীক্ষা দেওয়া যাইতো, বই হফুলি তুয়া, বই আনাত গেছে। অখন দেখা গিয়া ওলান জানালা কান্দাত হে উবাই, "ও ভাই, ও ভাই, তোর কিতা অইছে? আমি খুব ডরাইলাম, তুই নুনু উবাই থাকছস কেনে? ও ভাই, তোর গলাত কিতা লাগাইল?" ভাই, তোর শব্দ দেয় না। ও শব্দ না দেওয়া আমার ফুরিয়ে আমারে ডাকিয়া তুলছে, "ও আম্মা, উঠো ভাই, দেখি খিড়কির কান্দাত উবাত। ভাই, কিতা অইছে ভাই, কুনু মাত মাতরা না।" এই মাধবর কারণে। এই মাধবর এ টেকা পাইতো বলে কইছে, দাবি করছে। মনে কর 40 হাজার টেকা দিছে, আর 20 হাজার টেকা দাবি করছে। কইছে, মনে হয় কিস্তি একটা তুলিয়া তোমারে দিলেই মনে, গাড়ি তুই আমি দিলেই আনিয়া। তার চাপ দিছে, মানুষের চাপ দিছে, চাপ দেওয়ার কারণে কেমন আজকে জিনিসটা করছে। আমি চাই ভাই, আমার ফুয়ার যেলা মরছে, আমি বিচার চাই না আপনার মতন। আমার কুনু ভয় নাই, এক বউ আমার, এক বউ আমার। ও আল্লাহ, আমি বিচার করতাম। দেখো, আমার ভাই কুন্তা নাই, আমার ভাই বেল অই গেছে, বেল অই গেছে। আমার ভাইটারে ওলা মারছে, আমরা জাগা দখল করছে, অখন আমরা লড়মু। তার আপনার মতন ফুয়া, আমি ফটো দেখাই এনে বাবা, দেখা। আমার মেয়েটাও দেখো। ওটা কিছু তুলে তুলে দিয়েছে, বাপ তুলে নিয়ে দিয়েছে। ওটা কিছু তুলে তুলে নিয়ে দিয়েছে। ও সরকারের জন্য যে তুলে নিয়ে দিয়েছে, 40 হাজার টাকা করে দিয়ে তুলে নিয়ে দিয়েছে, 40 হাজার টাকা। বুঝছো নি? আর সাত আটটা বই নিছে, এখন তারা নিছে, তুলে তুলে নিছে, যে সব টাকা আমার বর গেছে হুমকি দিয়েছে, মনে কর, মোবাইল দিয়ে তার মনে কর কিছু রাখতে হুমকি দিয়েছে। যে মারা গেছইন, তাইন অইলা 12 নম্বর ওয়ার্ডর বাসিন্দা, তো কোয়ারফার এঙ্গুলার রোড অয়। তো আমরা অউ জিনিসটা চাইমু যে ছেলেটা মারা গেছে, ছেলেটা অত্যন্ত ভদ্র এবং নম্র আছলো, আর বিশেষ করি মাদকর লগে সংযুক্ত অইয়া নষ্ট অইগেছে। তো আমরা চাই আপনারার মাধ্যমে যে মাদক নির্মূল অইতো এবং কি মানুষ সুস্থ থাকতো। আর যারা ব্যবসায়ী, যারা এগুলোর লগে সম্পৃক্ত আছে, তারার দৃষ্টান্তমূলক শাস্তি আমরা দাবি করি। আর যারা খাওরা ইকছে, তারারে ভালো পথে অবশ্যই আনতে অইবো। হ্যাঁ, একজনরে ধরিয়া নিছে। ইটা তারা তৎক্ষণিক উনি গেছলান দেখাত, দেখাত যাওয়ার পরে তারে তারা সন্দেহজনকভাবে জো করিয়া কি জো করছে। আমরা শুধু আমাদের এলাকা নয়, প্রতিটা এলাকা মাদকমুক্ত হতে চাই, এটাই আমরা চাই। আর যেন কোনো প্রাণ না ঝরে। আমার ভাগনা তো মারা গেছে, আমরা যখন মনে করি ভুক্তভোগী আর এলাকাতে আমার ভাই ভাতিজা অয় না, মাদক তো আমরা বিরত থাকতাম।